음악 존경하는 가평군민 여러분 2023년 희망찬 새해가 밝았습니다 올 한해도 여러분의 가정마다 행복이 가득하고 소망하시는 모든 일이 이루어지기를 진심으로 기원합니다 지난 한해 가평군 의회는 국민의 다양한 목소리에 귀 기울이며 활발한 의정활동과 함께 지역현안 해결에 앞장서 왔습니다 그동안 가평군 의회가 심차게 달릴 수 있도록 격려해 주시고 성원해 주신 국민 여러분께 진심으로 감사드리며 새해에도 변함없는 관심과 사랑 부탁드립니다 사랑하는 가평군민 여러분 아직까지는 코로나19라는 기나긴 터널은 끝나지 않았고 전 세계적인 경기 침체라는 악재가 겹치며 물가는 폭등하고 실질적인 소득 수준은 전혀 나아지지 않은 상황에서 그 피해는 고스란히 서민들에게 돌아가게 된 안타까운 현실 앞에 새해를 맞이하는 것이 마냥 즐겁지만은 않은 현실입니다 아울러 우리 가평군은 안팎으로 해결해야 할 문제들이 산적해 있습니다 특히 저출산 고령화와 더불어 청년 유출이 심화하면서 인구 감소를 넘어 지방 소멸의 문제를 심각하게 고민해야 합니다 이 외에 크고 작은 현안들을 해결하는 데 녹록지 않은 한 해가 될 것 같습니다 가평군 의회는 그 엄중한 과제를 군민 여러분과 함께 소통하며 풀어가겠습니다 군민의 작은 목소리도 놓치지 않고 귀담아 들으며 이를 군정에 적극적으로 반영하기 위해 최선의 노력을 다하겠습니다 올 한해도 가평군 의회에 깊은 관심과 격려 부탁드리며 새해에도 군민 여러분의 가정에 평안과 행복이 가득하시기를 기원합니다 새해 복 많이 받으십시오 감사합니다 감사합니다